노릇노릇하게 너무 잘 익었어요. 좋아? 어때? 궁금해? 아이고, 야. 고기가 야들야들합니다. 이렇게 돌돌돌 말아서 맛있겠다. 오늘도 쌈바 덕분에 언니 심심하지 않네. 어머나, 신발. 무사히 잘 도착했습니다. 바로 코앞에서 버스를 놓쳤어요. 생각했던 시간보다 조금 늦게 도착을 했습니다. 숲의 느낌도 너무 좋고, 그리고 새소리가 많이 들려요. 너무 좋습니다. 일단 여기 장소는 정했고요. 텐트 피칭 먼저 시작을 할게요.
생수 하나, 해외 맥주 하나, 국내 맥주 요거 하나, 참나무 장작 하나. 장작도 챙기고. 으아 무겁다. 오랜만에 맥주 한 잔. 와, 아이고. 와, 짠. 시원해. 와, 숲속에서 캠핑하니까 너무 좋은데요. 김치만두를 싸왔거든요. 요거 맥주랑 김치만두랑 해서 일단 간단하게 먹고 저녁은 더 맛있게. 이 만두가 김치 만두긴 한데 시장 만두? 너무 맛있을 것 같아서 한번 사봤는데 맛은 어떨지 모르겠어요. 와. 노릇노릇 너무 예쁘게 익었어요. 와, 이건 탔어. 괜찮아. 이건 탔는데. 노릇노릇하게 너무 잘 익었어요. 안에 김치랑 당면이거든요. 와, 살짝 매콤한 게 너무 맛있는데요. 저는 만두 중에 김치만두 진짜 좋아하거든요. 내 스타일이야. 와. 귀여워. 안녕. 안녕. 이뻐라. 귀여워. 어머나. 귀여워. 언니 쫓아오는 거야? 언니 사이트 저기 위야.
에이, 귀여워. 언니 있는데 쫓아오는 거야? 일로 와봐. 아, 너무 귀여워. 어떡해. 언니 따라왔어? 언니 집 저기. 가봐. 저기 앞이야. 가봐. 어이구. 힘들게 여기까지 쫓아왔어. 어머나. 어때? 우리 집 어때? 좋아? 어때? 궁금해? 어때? 괜찮아? 아이고, 야. 좋아? 괜찮아? 이뻐라. 언니 집 마음에 들어? 여기 거리가 꽤 먼데 여기까지 왔거든요. 천천히 먹어. 맛있어? 아이, 귀여워. 어떡해, 너무 귀여워요. 어이구, 맛있다. 어이구, 맛있어요. 다 먹었다. 다 먹었다. 아유, 여기까지 오고 고마워. 되게 매력있게 생겼어요. 너무 예뻐요. 저는 삼겹살 진짜 좋아하거든요. 미나리 철이잖아요. 그래서 삼겹살과 미나리 이 조합으로 같이 오늘은 저녁을 먹으려고 해요. 장작불로 팬을 조금 달굴게요. 미나리 향을 입혀주면 되거든요. 맛있겠다. 와. 불 가까이는 안 가서 다행이에요. 불 조심해야 돼. 가까이 가면 위험해. 이야, 잘 익었다. 미나리는 잠깐 이렇게 빼놓을게요. 신김치 올라갑니다. 고기가 야들야들합니다. 여기에다가 미나리를 이렇게 돌돌돌 말아서 이렇게 먹으면 돼요. 와, 맛있겠다. 미나리 싸서 먹으니까 진짜 맛있다. 미나리 향이 되게 향긋하고 청도 미나리 자체가 되게 부드럽거든요. 와, 불을 떼우니까 조금 더운데요. 자, 본격적으로 먹어볼까요? 일단은 쌈장은 안 갖고 왔고요. 여기에다가 참기름에 소금장 하나 만들어야 될 것 같아요. 참기름, 그리고 소금 이렇게 찍었어. 와, 미나리의 이 아삭아삭한 식감과
담백한 삼겹살의 이 조합이 너무 잘 어울려요. 와. 신김치랑 고기랑 어머 깜짝아. 깜짝아. 너 어디 갔다 왔어? 깜짝이야. 깜짝 놀랐어. 네. 아이고. 와. 김치와 삼겹살의 조합은 뭐 말이 필요 없네요. 맛있어. 너무 맛있어. 여기에 막걸리 한 잔 해야죠. 그치? 막걸리 한 잔 해야지. 삼겹살에 막걸리. 짠. 쌈바도 짠. 하나 더 먹어야 되겠다. 신김치랑 삼겹살. 우와. 와. 이렇게 돌돌돌 말아서 기름장에 찍어서 와. 장작도 잘 타고 쌈바도 옆에 있고. 밥을 줬는데 밥을 남겼어요. 삼겹살 많이 주고 싶어도 삼겹살은 주면 안 될 것 같아. 너무 순하다. 너무 예쁘게 생겼어요. 오늘도 쌈바 덕분에 언니 심심하지 않네. 저는 삼겹살 진짜 좋아하거든요. 오늘은 또 별미로 미나리랑 같이 먹으니까 또 다른 맛이거든요. 맛있다. 삼겹살 그냥 먹었을 때랑 확실히 맛이 달라요. 짠! 아, 맞다. 삼겹살에 후추 뿌리는 걸 깜빡했어요. 너무 맛있어서 조금 더 구워서 먹으려고요. 이번엔 후추 뿌려줄게요.
역시 후추를 뿌려야 맛있어요. 마늘도 조금 넣어볼까? 하다 보면 꼭 놓고 오는 게 있어요. 제가 오늘은 방염 매트를 놓고 와서 중간에 다이소가 보이더라고요. 급하게 다이소 가서 방염 매트를 샀거든요. 편안하게 음식도 해서 먹고 불멍도 하고 불도 피울 수 있어서 정말 다행인 것 같아요. 먹고 밥을 안 먹을 수가 없죠. 밥도 같이 비벼서 먹을게요. 쌈 봤어? 어디 갔다 왔어? 바닥에 누룽지가 되면 또 맛있잖아요. 여기에 빠질 수 없는 김가루. 김가루가 빠질 수가 없죠. 와, 맛있겠다. 맛이 없을 수가 없죠. 손이 자꾸 가요. 바닥이 누룽지가 됐어요. 와. 밥 비벼 먹길 잘했네요. 지금 맘만 먹고 있어요. 천천히 먹어. 무슨 생각해? 아, 너무 맛있게 잘 먹었네요. 확실히 날씨가 많이 따뜻해졌어요. 봄이 오는군요. 낮에는 따뜻한데 밤에는 추워요. 감기 조심하셔야 돼요. 포근하다. 장작이 진짜 예쁘게 타요. 텐트 안에 들어가려고 했는데 들어가기가 싫어요. 장작 조금만 더 태우고 불멍을 조금 더 하고 싶네요. 아무 생각 안 하고 진짜 멍 때리게 되는 것 같아요.
그래서 너무 좋아. 저는 이제 요거 마저 먹고 마무리할게요. 짠! 오늘 맥주가 맛있네요. 이뻐라. 자고 있는데 신바가 들어왔어요. 아이고, 귀여워. 추웠어? 아이고, 아이고, 귀여워. 신바야, 잠깐 앉아. 신바 앉아. 앉을 거야? 아이고, 이뻐라. 자자. 자자. 여기 들어오고 싶었어? 침낭 안으로? 아이고, 자자. 신바랑 오늘 같이 잘 것 같아요. 너무 웃기다. 같이 잤어요. 한 번 더 잘 거야? 쌈바꼬리. 쌈바가 자꾸 쌈바라 그러네. 신반데. 신바랑 오늘 같이 잤어요. 신바 잘 잤나요? 잘 잤어. 잘 잤죠? 물 잘 마시네. 아이고 이뻐라. 더 먹어. 다 마셨어? 바깥 세상을 보러 나갑시다. 우와. 우와. 기지개 펴고.
신바 잘 잤어? 안녕. 아이고. 안녕. 어머나. 잘 잤어? 잘 잤어요. 안녕. 아이고, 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 아이고. 코에 뭐가 이렇게 묻었어? 응? 야, 아 귀여워, 어떡해. 언니 따라왔어? 어, 너도 산책할 거야? 언제 따라왔어? 응? 신발 가자. 고! 힘든데 여기까지 올라왔어? 가자, 가자. 맛있어? 천천히 먹어요. 아침에 일어나서 신바랑 가볍게 여기 산책을 했거든요. 신바는 지금 피곤한가 봐요. 어디 가서 자고 있는 것 같아요. 아침에 일어났을 때 신바도 옆에 있고, 그리고 새소리가 너무 좋았거든요. 상쾌하고 기분 좋게 일어났어요. 지금 간단하게 폴드 포크 샌드위치를 만들 건데요. 재료는 준비가 지금 다 됐습니다. 일단 양파를 썰어 줄게요. 오일을 둘러주고 양파 올리고 후추 뿌려주고 소금도 뿌려줄게요. 아이고, 아이고. 양파를 카라멜라이징 되도록 볶아주세요. 빵은 노릇하게 구워줄게요. 빵에 마요네즈 발라줄게요. 양상추 올리고 바베큐 올리고 할라피뇨 올리고 바베큐 소스 뿌려주고 이렇게 덮어주면 완성!
그냥 너무 좋다. 너무 커서 반으로 잘랐어요. 와. 그냥 맛있는 맛. 와. 바베큐 향이 나면서 되게 담백하고 맛있어요. 여기 안에 할라피뇨 넣길 잘한 것 같아요. 맛있다. 잘 만들었네. 겉에 빵은 호밀빵이고 집에서도 잘 먹고 있는데 당류 제로에 가볍게 먹을 수 있는 바베큐 맛 고기 어트예요. 캠핑 와서 샌드위치로 만들어서 먹으니까 간편하면서도 맛있게 먹을 수 있어서 좋은 것 같아요. 맛있게 잘 먹었다. 이제 슬슬 마무리 정리할게요. 오늘 날씨 너무 좋은데요. 더 따뜻한 봄날에 또 만나요. 안녕.